અષ્ટપત્ર રહેજો. ઓમ સોમાય નમઃ સ્વાહા। ઓમ સોમાય નમઃ સ્વાહા। ઓમ સોમાય નમઃ સ્વાહા। ઓમ સોમાય નમઃ સ્વાહા। ચાલો. ઓમ અગ્નિમૂર્ધાદિવઃ કકુત્પતિઃ પૃથિવ્યાયમ માપાગુરેતા ગુસિન્વતિ। ઓમ ભૂર્ભસ્વ ભૌમાય નમઃ સ્વાહા। ઓમ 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 ભૌમાય નમઃ સ્વાહા। જો, એક વસ્તુની ખ્યાલ રાખો, તમે એને આંગળી આમ રાખશો ને તો ઈ બધી અટશે જ આંગળી. એટલે એના હાટુ એમ કરો તમે, જો સાદો ને સીધો ઉપાય છે, આમ પકડો, આ બે આંગળીને ઊભી જ રાખો આમ. એને બે આંગળીને અલગ કરી નાખો, અલગ. અલગ જ કરી નાખો આમ. હાથથી અલગ કરી નાખો એને. હવે આમ તમે રાખશો તો એ તમને ભલે તમે એમ તો એ અટશે તો ખરું ને બધું ભેગું, બરાબર? આવી રીતે રાખો હાથને. ના થાય તો દોરાથી બાંધી નાખજો. હાલો. અને વાકુ મારવાની જરૂર નથી. પછી વળી બપોરે કહેશો મહારાજે તળા દુખાવી દીધા. અહીંયાથી જ આવી રીતે સ્વાહા. પછી આમ વારે ઘડીએ પાછા કહેશો કે મહારાજ તમે રદ કરી, આ ઘરે બામ લગાવવો પડ્યો. ઓમ અગ્નિમૂર્ધાદિવ કકુત્પતિઃ પૃથિવ્યાયમ માપાગુરેતા ગુસિન્વતિ। ઓમ ભૂર્ભસ્વ ભૌમાય નમઃ સ્વાહા। ઓમ ભૌમાય નમઃ સ્વાહા। ઓમ ભૌમાય નમઃ સ્વાહા। ઓમ ભૌમાય નમઃ સ્વાહા। ઓમ ભૌમાય નમઃ સ્વાહા। ભૌમાય નમઃ સ્વાહા। ઓમ ભૌમાય નમઃ સ્વાહા। ઓમ ભૌમાય નમઃ સ્વાહા। જો સ્વાહા તમારામાંથી 110% કોઈ નથી બોલતું, બરોબર? એટલે હવે મહારાજ નહીં બોલે આ ફેરે, તમારે બધાને બોલવાનું. જોઈ કેટલો અવાજ આવે તમારો, બરોબર? ઓમ ઉદ્બુદ્ધિ સ્વાગ્ને પ્રતિજાગૃહિત મિષ્ટાપૂર્તે સગુ સૃજતામયં ચ અસ્મિન તતે દત્તુરસ્મિન વિશ્વે દેવા યજમાનસ સિદ્ધતા। ઓમ ભૂર્ભુવઃ સ્વઃ બુદ્ધાય નમઃ. હજી બરાબર ખાધું નથી એમ અવાજ આવે હાવ. ઓમ બુદ્ધાય નમઃ, ઓમ બુદ્ધાય નમઃ સ્વાહા। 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 ઓમ બૃહસ્પતે અતિ દુર્યોરિહાદિભાજી મજ્જને કુંજતિ દેત્સમ પ્રજાત તસ્માદ દ્રવિડમ દેહિ ચિત્રમ। ઓમ ભૂર્ભુવઃ સ્વઃ બૃહસ્પતાય નમઃ સ્વાહા। ઓમ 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 બૃહસ્પતાય નમઃ સ્વાહા। એ ભાઈ, ત્યાગ નથી આપવાનો, વાટકીમાં ટીપું નથી મૂકવાનું. અત્યારે ડાયરેક્ટ એક્સપ્રેસ ગાડી રોડા રોડ, કોઈ ગામડા ઉતરીને ગામમાં નહીં જાય. એમ જ્યારે ગામમાં જાશે લોકલ ત્યારે અમે કહી દેશું કે હવે લોકલ છે, બરાબર? રોડા રોડ એક્સપ્રેસ. ઓમ અન્નાત પરિશ્રુતોર્ષમ બ્રહ્મણા વિશ્રંભયઃ સોમં પ્રજાપતિહિરજેન સત્યમિન્દ્રં વિપાનગુશુકરમંદસેન્દ્રિસેન્દ્રિમિદં વયમૃતમધુ। ઓમ ભૂર્ભુવઃ શુક્રાય નમઃ સ્વાહા। ઓમ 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 સન્નો દેવીર્વિષ્ટયાપો ભવન્તુ વીતય સંજોરભિસ્ત્રવંદનોમ ભૂર્ભુવઃ શનિશ્ચરાય નમઃ સ્વાહા। ઓમ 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 શનિશ્ચરાય નમઃ સ્વાહા। અયા નિશ્ચરા ભૂદૂતિ સદાવ્રત સગા ગયા સતિષ્ઠયા વૃતા। ઓમ ભૂર્ભુવઃ રાહવે નમઃ સ્વાહા। ઓમ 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 કેતું કૃણવન્ન કેતવે સોમરજાપે સમુગદભીરદાયથા। ઓમ ભૂર્ભુવઃ કેતવે નમઃ સ્વાહા। ઓમ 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 કેતવે નમઃ સ્વાહા। ઓમ। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् वन्दनात् मृत्योर्मुक्षीयमामृतात्। ॐ महारुद्राय नमः स्वाहा। ईश्वराय नमः स्वाहा। ॐ ईश्वराय नमः स्वाहा। ॐ ईश्वराय नमः स्वाहा। ईश्वराय नमः स्वाहा। ॐ श्रीश्चते लक्ष्मीश्च वदनावहो रात्रे पार्श्वे नक्षत्राणि रूपमश्विनव्यातं मा षडन्यखाणा मुम्बै खाणा सर्वलोकं मै खाणा। ॐ भुर्भुवः उमायै नमः स्वाहा। ॐ उमायै नमः स्वाहा। ॐ उमायै नमः स्वाहा। ॐ ઉમાयै નમઃ સ્વાહા। જો ઈશ્વર એટલે ભગવાન મહાદેવ, ઉમા એટલે પાર્વતી। ઓમ જજક્રંદઃ પ્રથમં જાયમાન ઉદ્યંત સમુદ્રાદુતવા પુરીભાગા સસ્યસેન ચેવ પક્ષહરિણस्य માઉજતે અર્વન્ન। ઓમ ભૂર્ભુવઃ સ્કંધાય નમઃ સ્વાહા। ઓમ સ્કંધાય નમઃ સ્વાહા। ઓમ સ્કંધાય નમઃ સ્વાહા। ઓમ સ્કંધાય નમઃ સ્વાહા। ઓમ વિષ્ણોરરાટમસि વિષ્ણોः સ્નેस्तो વિષ્ણોः સ્યુર્ષि વિષ્ણો ધ્રુવોષि વૈષ્ણવપતિ વિષ્ણવે ત્વા। ઓમ ભૂર્ભુવઃ વિષ્ણવે નમઃ સ્વાહા। ઓમ વિષ્ણવે નમઃ સ્વાહા। ઓમ વિષ્ણવે નમઃ સ્વાહા। ઓમ વિષ્ણવે નમઃ સ્વાહા। ઓમ આ બ્રહ્મન બ્રાહ્મણો બ્રહ્મવ્રચસી જાયતામો રાષ્ટ્રે રાજન્યઃ શૂરૈકભ્યો દિવ્યાદિ મહારથો જાયતામ દોગ્રી ધેનુર્વોઢા નડવાનાસુઃ સપ્તેર્દેર્યોષ્ણા જ્યોષ્ણ સભેયો જુવાસ્ય જમાનस्य વીરો જાયતામ નિકામે નિકામેનઃ પર્જન્યો વરેખદુ ફલવત્યો ઓખદયઃ વચ્યન્నం જોગક્ષેમો નાકલવંતામ। ઓમ ભૂર્ભુવઃ બ્રહ્મણે નમઃ સ્વાહા। ઓમ બ્રહ્મણે નમઃ સ્વાહા। ઓમ બ્રહ્મણે નમઃ સ્વાહા। ઓમ બ્રહ્મણે નમઃ સ્વાહા। ઓમ સજોખા ઇન્દ્ર સગણો મરુદ્ભિ સોમં પિબ વૃત્રઃ શૂર વિદ્વાન્ન જહિ શત્રું રેપર્નુદ સ્વાહી કૃણોતો વિસ્મતો નઃ। ઓમ ભૂર્ભુવઃ સ્વઃ ઇન્દ્રાય નમઃ સ્વાહા। ઓમ ઇન્દ્રાય નમઃ સ્વાહા। ઓમ ઇન્દ્રાય નમઃ સ્વાહા। ઓમ ઇન્દ્રાય નમઃ સ્વાહા। ઓમ સજોગા હરિ ઓમ મહામકાર કિરસि સમુદ્રાકિત્યા વન્નયામિ સમાપોદ્વિરગ્મત સમોખતિ ભીરોખતિ। ઓમ ભૂર્ભુવઃ સ્વઃ કાલાય નમઃ સ્વાહા। ઓમ કાલાય નમઃ સ્વાહા। ઓમ કાલાય નમઃ સ્વાહા। ઓમ કાલાય નમઃ સ્વાહા। મંત્રમાં કોઈ આહુતિ ના આપતા। ઓમ યમાય ત્વાં ગૃષ્વતે પિતૃમતે સ્વાહા સ્વાહા ઘર્માય સ્વાહા ઘર્મ પિતરે। ઓમ ભૂર્ભુવઃ સ્વઃ યમાય નમઃ સ્વાહા। ઓમ યમાય નમઃ સ્વાહા। ઓમ યમાય નમઃ સ્વાહા। ઓમ યમાય નમઃ સ્વાહા। ઓમ ચિત્રાવસો સ્વસ્તિ તે પારમસી। ઓમ ભૂર્ભુવઃ સ્વઃ ચિત્રગુપ્તાય નમઃ સ્વાહા। ચિત્રગુપ્ત જે આપણા પાપ પુણ્યનો લેખાજોખા કરે। ઓમ ચિત્રગુપ્તાય નમઃ સ્વાહા। ઓમ ચિત્રગુપ્તાય નમઃ સ્વાહા। ઓમ ચિત્રગુપ્તાય નમઃ સ્વાહા। ઓમ અગ્નિદૂतं પુરોદદે હવ્યવાહમ પુરે દેવામ આસાદયાધિ। ઓમ ભૂર્ભુવઃ સ્વઃ અગ્નય નમઃ સ્વાહા। ઓમ અગ્નય નમઃ સ્વાહા। ઓમ અગ્નય નમઃ સ્વાહા। ઓમ અગ્નય નમઃ સ્વાહા। ઓમ આપો ઇષ્ટામયો ભુવસ્થાન ઉર્જે દદાતના મહિરણાય ચક્ષસે જો વહ શિવતમો રસस्य ભાયતે હન। ઓમ ભૂર્ભુવઃ સ્વઃ અપ અદ્ભ્યો નમઃ સ્વાહા। ઓમ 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 સ્યોના પૃથ્વીનો ભવ નક્ષરા નિવેશને જચ્છાના શર્મ સપ્રથાઃ। ઓમ ભૂર્ભુવઃ સ્વઃ પૃથિવ્यै નમઃ સ્વાહા। ઓમ પૃથિવ્यै નમઃ સ્વાહા। ઓમ પૃથિવ્यै નમઃ સ્વાહા। ઓમ પૃથિવ્यै નમઃ સ્વાહા। ઓમ ઇદં વિષ્ણુર્વિચક્રમે ત્રિધા નિતજે પદં મા સમૂઢમस्य બાગુસુરેસ્વા। ઓમ ભૂર્ભુવઃ સ્વઃ વિષ્ણવે નમઃ સ્વાહા। ઓમ વિષ્ણવે નમઃ સ્વાહા। ઓમ વિષ્ણવે નમઃ સ્વાહા। ઓમ વિષ્ણવે નમઃ સ્વાહા। ત્રાતારમિન્દ્રમવિતારમિન્દ્રગું હવે હવે સુહવગું હવ્યામિ સક્રમ પુરહૂતમિન્દ્રગુ સ્વસ્તિનો મગવાધાત્મિન્દ્ર। ઓમ ભૂર્ભુવઃ સ્વઃ ઇન્દ્રાય નમઃ સ્વાહા। ઓમ ઇન્દ્રાય નમઃ સ્વાહા। ઓમ ઇન્દ્રાય નમઃ સ્વાહા। ઓમ ઇન્દ્રાય નમઃ સ્વાહા। આદિત્યે રાષ્માસિન્દ્રાણि ઉષ્ણિષ ભૂખાજ ધર્માય દિક્વ। ઓમ ભૂર્ભુવઃ સ્વઃ ઇન્દ્રાણ્यै નમઃ સ્વાહા। ઓમ ઇન્દ્રાણ્यै નમઃ સ્વાહા। ઓમ ઇન્દ્રાણ્यै નમઃ સ્વાહા। ઓમ ઇન્દ્રાણ્यै નમઃ સ્વાહા। ઇન્દ્રાણી એટલે ઇન્દ્રની પત્ની, ઇન્દ્રની પત્ની ઇન્દ્રાણી। ઓમ પ્રજાપતે નત્વદેવતા નન્યા વિશ્વારૂપાણી પરિતા ભુવજિત કામસ્તે જોમસ્તનસ્તુ વેગુ શ્યામ પતયો રહિણામ. ઓમ ભર્વસ્વ પ્રજાપતયે નમઃ. ઓમ પ્રજાપતયે નમઃ. ઓમ પ્રજાપતયે નમઃ. ઓમ પ્રજાપતયે નમઃ. ઓમ નમોસ્તુ સર્વેભ્યો જે કે ચ પૃથિવી મનો જે અંતરિક્ષે જે દિવિ તેભ્ય સર્પેભ્યો નમઃ. ઓમ સર્પેભ્યો નમઃ. સ્વાહા. ઓમ સર્પેભ્યો નમઃ. સ્વાહા. ઓમ સર્પેભ્યો નમઃ. સ્વાહા. ઓમ સર્પેભ્યો નમઃ. ઓમ સ્વાહા. વાસ્તોસ્પદે પ્રતિજાન્ય અસ્માન સ્વાવિશો અનબિવો ભવાનઃ યત્મે મહિ પ્રતિતન્નો જુકસસન્નો ભવદ્વિપદે સંજતુપદે. ઓમ બ્રહ્મજ્ઞાનામ પ્રથમં પુરસ્તાદ વિસીમતા સુરતો વેન આવા સબદન્યા પુમાય શિવિષ્ટાઃ સતસ્ય જોનિમા સતસ્ય. ઓમ ભૃગસ્વ બ્રહ્મણે નમઃ. ઓમ બ્રહ્મણે નમઃ. ઓમ બ્રહ્મણે નમઃ. ઓમ બ્રહ્મણે નમઃ. નમઃ સ્વાહા. ઓમ ગણાનંદ વા ગણપતિ ગો હવામહે પ્રિયાનંદ વા પ્રિયપતિ ગો હવામહે નિધિનંદ વા નિધિપતિ ગો હવામહે વસો મમાહમ જાનિ ગણપતિ આત્મોજાસि ગણપતમ. ઓમ ભૂર્ભુવઃ ગણપતये નમઃ. સ્વાહા. ઓમ ગણપતये નમઃ. સ્વાહા. ઓમ અંબે અંબિકે બાલિકે નમાનતિ કસના સસસ્વગા સુભદ્રિકાં કાંપીલવાસિની. ઓમ ભૂર્ભુવઃ દુર્ગાयै નમઃ. સ્વાહા. ઓમ દુર્ગાयै નમઃ. સ્વાહા. ઓમ વાયો જે તે સહસ્રિણો રથાસતે ભીદ નિયુત્વંત સૌમપીતય. ઓમ ભૂર્ભુવઃ વાયવે નમઃ. સ્વાહા. ઓમ વાયવે નમઃ. સ્વાહા. ઓમ ઘૃતમ ઘૃતપાવાન પિબતવસાંબસા પાવાન પિબતાંતરિક્ષિત હવિરસી સ્વાહા દિશા પ્રદિશા દિશો વિદ્યસૌ દિશો દિગ્ભ્યઃ સ્વાહા. ઓમ ભૂર્ભુવઃ આકાશાય નમઃ. સ્વાહા. ઓમ આકાશાય નમઃ. સ્વાહા. વામ કસા મધુસૂનતા તયા જગનમ મિમિક્ષતામ. ઓમ ભૂર્ભુવઃ સ્વેભ્યામ નમઃ. સ્વાહા. ઓમ અસ્વેભ્યામ નમઃ. સ્વાહા. ઓમ ક્ષત્રપાલાય નમઃ. સ્વાહા. ઓમ ક્ષત્રપાલાય નમઃ. સ્વાહા. ઓમ વાસ્તોસ્પદે પ્રતિજાન્ય સ્વાન સ્વાવેશો અનમિવો ભવાન યત્વે મહિ પ્રતિતન્નો જુખસુસન્નો ભવદ્વિપદે સંજતુપદે. ઓમ ભૂર્ભુવઃ વાસ્તુ પુરુષાય નમઃ. સ્વાહા. ઓમ વાસ્તુ પુરુષાય નમઃ. સ્વાહા. ઓમ ત્રાતારમિન્દ્રમવિતારમિન્દ્રગુ હવે હવે સુહવગુ હવ્યામિ સકરમ પુરહૂતમિન્દ્રગુ સ્વસ્તિનો ભગવાધાત્વિન્દ્ર. ઓમ ભૂર્ભુવઃ ઇન્દ્રાય નમઃ. સ્વાહા. ઓમ ઇન્દ્રાય નમઃ. સ્વાહા. ઓમ અગ્નિ દૂતમ પુરોદતે હવ્યવાહમ પુરે દેવમ આસાદયાદિ. ઓમ ભૂર્ભુવઃ અગ્નય નમઃ. સ્વાહા. ઓમ અગ્નય નમઃ. સ્વાહા. ઓમ યમાય ત્વાં વિર્ષ્વદે પિતૃમદે સ્વાહા સ્વાહા ઘર્માય સ્વાહા ઘર્મ પિતરે. ઓમ ભૂર્ભુવઃ યમાય નમઃ. સ્વાહા. ઓમ યમાય નમઃ. સ્વાહા. ઓમ નિરુદ્ધાય નમઃ. સ્વાહા. ઓમ નિરુદ્ધાય નમઃ. સ્વાહા. ઓમ તત્વાજામિ બ્રહ્મણા વંદમાન સદા શાસ્તિ યજમાનો હવિર્ભિः અહેડમાનો વરુણેહ બોધિર્ષગુ સમાનાય પ્રમોકે. ઓમ ભૂર્ભુવઃ વરુણાય નમઃ. સ્વાહા. ઓમ વરુણાય નમઃ. સ્વાહા. ઓમ વાયો જેતે સહસ્ર સોમભીતય. ઓમ ભૂર્ભુવઃ વાયવે નમઃ. સ્વાહા. ઓમ વાયવે નમઃ. સ્વાહા. ઓમ વયગ્ગો સોમવ્રતે તવ મનસ્તનુકુ બિભ્રતા પ્રજાવંત સચેમય. ઓમ ભૂર્ભુવઃ કુબેરાય નમઃ. સ્વાહા. ઓમ કુબેરાય નમઃ. સ્વાહા. ઓમ અસ્મે રુદ્રા મેહના પર્વતાસો વૃત્રહતે ભરહૂતો સજોકાः જહ સગો સતે સ્તુવતે ધાઈ પંજરેન્દ્ર જષ્ટા અસ્મા વવંતુ દેવં. ભૂર્ભુવઃ બ્રહ્મણે નમઃ. સ્વાહા. ઓમ બ્રહ્મણે નમઃ. સ્વાહા. ઓમ નમસ્તે રુદ્રમણ્યવૌતો તૈખવે નમઃ બાહુભ્યામ ઉતતે નમો. ભૂર્ભુવઃ ઈશાનાય નમઃ. સ્વાહા. ઓમ ઈશાનાય નમઃ. સ્વાહા. ઓમ સ્યો પૃથવિનો ભવાનક્ષરા નિવેશની જચ્છાનઃ શર્મ સવ્રથાઃ. ઓમ ભૂર્ભુવઃ અનંતાય નમઃ. સ્વાહા. ઓમ અનંતાય નમઃ. સ્વાહા. બે હાથ જોડી ભગવાન મહાદેવને નમસ્કાર કરી જાઓ. ઓમ યક્ષ સ્વરૂપાય જટાધરાય પીનાકાસ્તાય શાસનાય દિવ્યાય દેવા યદિગંબરાય તસ્મૈ યકારાય નમઃ શિવાય. ઓમ ભૂર્ભુવઃ શ્રી મહારુદ્રાય નમઃ. પ્રાર્થના પૂર્વક નમસ્કાર સમર્પયામિ. ચાલો પાણીની ચમચી ભરી જાજો, લોટો આગળ લઈ લ્યો. ચલો પાણીની ચમચી ભરી જાઓ. અહીંયા કને આ કર્મ આટલું થયું ને, એ કર્મને શું કહેવાય? ગ્રહ શાંતિ. ગ્રહ શાંતિ કર્મ અહીંયા પરિપૂર્ણ થયું. ઓમ કર્મણા સંગદા સંસિદ્ધ્યર્થમ પૂર્વચારી સંકલ્પ અનુસારેણ નારાયણ યજ્ઞાખ્ય કર્માંગે ભૂતાંગે સૂર્યાદિ નવગ્રહ મંડલ દેવતાના હોમ કર્મ તેન પ્રીત્યર્થે તેન કર્માદિ દેવતા ભગવાન શ્રી સૂર્યાદિ નવગ્રહ પ્રિયંતાન ન મમ. પાણી ખાલી કરી નાખો. ભગવતે વાસુદેવાય. નમ સ્વાહા. ઓમ નમો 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 ભગવતે વાસુદેવાય. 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 નમ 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 સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. નમ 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 સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. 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 નમ સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. ઓમ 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 નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. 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 ભગવતે વાસુદેવાય. નમ સ્વાહા. નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. ભગવતે વાસુદેવાય. નમ સ્વાહા. નમો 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 ભગવતે વાસુદેવાય. નમ સ્વાહા. નમ સ્વાહા. વાસુદેવાય. નમ સ્વાહા. ભગવતે વાસુદેવાય. નમ સ્વાહા. નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. નમો ભગવતે વાસુદેવાય. સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. નમ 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 સ્વાહા. નમો ભગવતે વાસુદેવાય. નમ સ્વાહા. ચલો હવે. દ્વાદશ્યામૃતં દિવિ સ્વાહા. ઓમ તતો વિરાડજાયત વિરાજો અધિપુરુષઃ સજાતોત્યર્તપશ્ચાत् ભૂમિમતો પુરઃ. સ્વાહા. ઓમ તસ્માत् જગ્ના સર્વહુતઃ સંભૃतं બૃહદાજં મા પશુસ્તં સગ્રે વાયવ્યાનારણ્યા ગ્રામ્યં સજે. સ્વાહા. તસ્માत् જગ્ના સર્વહુતરે ચઃ સામાनि જગ્નિરે છન્દાગુસि જગ્નિરે તસ્માદ્ તસ્માદ્ અજાયત. સ્વાહા. તસ્માદ્ સ્વા અજાયંત જે કેચો ભયાદતઃ ગાવો હજગ્નિરે તસ્માत् તસ્માत् જાતા અજાવયઃ. ઓમ સ્વાહા. तं જગ્नं વરેખ પ્રોક્ષન પુરુષં જાતમગ્રતઃ તેન દેવા અજયંત સાધ્યા રેખે જે સ્વાહા. હવે આવશે એક મંત્ર, જેના અંદર એમ કીધું કે બ્રાહ્મણો ભગવાનના મુખ અંદરથી ઉત્પન્ન થયા, ક્ષત્રિયો એ બધા ભગવાનની બાહુમાંથી ઉત્પન્ન થયા, વૈશ્યો એટલે કે તમે બધા એ ભગવાનની ઉદરમાંથી ડૂટીમાંથી ઉત્પન્ન થયા, અને બધા ક્ષુદ્ર કહેવાય કે જે હરિજન છે, કે જે નીચી વર્ણના બધા વ્યક્તિઓ છે, કે જેને આ ત્રણે ત્રણ વર્ણાશ્રમનો સેવા કરવાનો ધર્મ ભગવાને દીધો, એટલે એઓ ભગવાનના ચરણમાંથી ઉત્પન્ન થયા. ઓમ બ્રાહ્મણોસ્ય મુખમાસિદ બાહુ રાજન્યઃ કૃતઃ ઊરુ તદસ્ય પદભ્યામ વસુદરો અજાયત. સ્વાહા. ઓમ ચંદ્રમા મનસો જાત ચક્ષોઃ સૂરજો અજાયત શ્રોત્રાદ વાયુસ્ય પ્રાણસ્ય મુખાદગ્નિરજાયત. સ્વાહા. ઓમ નાભ્યા આસીદંતરિષગો શ્રેષ્ઠોદ્યોઃ સમવર્તત પદભ્યામ ભૂમિર્દિશા શ્રોત્રમ તથા લોકાન કલ્પયન્ન. સ્વાહા. પુરુષેણ હવિખા દેવા જગ્નમતન્વતા વસંતોસ્યા સિદ્ધા જન ગ્રીક મેજમા શરદ્દવિઃ. સ્વાહા. સપ્તાસ્યાસન પરિદય સ્ત્રી સપ્ત સમિધા કૃતાઃ દેવા જદગ્નં તન્વાના બદલન પુરુષં પશુમ. ઓમ સ્વાહા. જગનેન યજ્ઞમય જંત દેવાસ્તાनि ધર્માણि પ્રથમન્યાસન્ન તેહનાકં મહિમાના સતંત્ર પૂર્વે સાદ્યાः સન્તિ દેવાः. સ્વાહા. ઓમ અદ્ભ્યઃ સંભૃતઃ પૃથિવી વિશ્વસ્કર્મણ સમવર્તતાગ્રે તત્સૃષ્ટા વિદ્યુદ્રૂપમેતિ તન્મર્ત્યસ દેવતુ મા જાનમગ્રે. સ્વાહા. વેદાહમેતં પુરુષં મહાંતમાદિત્યવર્ણં તમસા પરસ્તાत् તમેવ વિદિત્વાતિ મૃત્યુમેતિ તાન્યઃ પંથા વિદિતેનાય. સ્વાહા. પ્રજાપતિશ્ચરતિ ગ્રવે અંતર્જાયમાનો બહુધા વિજાયતે તસ્ય જોનિં પરિપશ્યન્તિ ધીરા તસ્મિन् હતસ્તુર્ભુવનાनि વિશ્વા. સ્વાહા. જો દેવેભ્ય આતપતિ જો દેવાનાં પુરોહિતા પૂર્વો જો દેવેભ્યો જાતો નમો રુચાય બ્રહ્મએ. સ્વાહા. રુચં બ્રાહ્મ્યં જનયન્તો દેવાગ્રે તદ્બ્રુવન્ના જસ્વૈવં બ્રાહ્મણો વિદ્યાત સ દેવાસન વસે. સ્વાહા. ઓમ શ્રીશ્ચ તે લક્ષ્મીશ્ચ પત્ન્યાવહોરાર્ત્રે પાર્શ્વે નક્ષત્રાણि રૂપમસ્મિનો વ્યાતં ષડન્નિખાણા મુંબઈ ખાણા સર્વલોકં વૈખાણા. સ્વાહા. ઓમ નમો ભગવતે વાસુદેવાય. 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 સ્વાહા. બસ ચાલો. હાલો, ઊભા થતા હો, દર્શન કરી અને બીજા ત્યાં જગ્યાએ બેસતા હો. ખાલી મહારાજે આગળ ત્રાસ રાખ્યો છે, ખાલી હાથે કોઈ દર્શન થાય નહીં. એટલે જો તમને આહુતિનું પુણ્ય ખપતું હોય તો રાખજો, નકર હવે એમને મળશે બધું. આહુતિ તમે દેશો ને પુણ્ય એમને મળશે. લે. ઓ ત્રાસમાં ત્રાસમાં સ્થાપન ઉપર નહીં, ત્રાસમાં. બાકી પાછળ બીજા ગોઠવતા આવો. આ દર્શન કરે છે ત્યાં સુધી બીજા જે બાકી છે એ લોકો અહીંયા બધા ગોઠવાઈ કુંડ જાઓ. ઉપર ગોઠવતા આવો, જેને આહુતિ આપી હોય એ લોકોને. નારાયણ ભ્રાતા ઉગ્રમ ન ભવતુ તત્રાદો તત્રાવદો નો. ચલો બેનો, જેને આહુતિ આપવી છે એ આવી જાય, નકર પછી અમે હમણાં યજમાનોને બોલાવી અને કર્મ અમારું ચાલુ કરી નાખશી. એટલે પછી એમ કોઈ કહેતા નહીં કે અમે રહી ગયા, બરોબર? જેને પણ આહુતિ આપવી હોય એ ઝડપથી ગોઠવાઈ જાય, એમાં કોઈ પૂછવાનું છે જ નહીં. તમારે આહુતિ જેને આપવી હોય અહીંયા ગોઠવાઈ જાઓ, નકર અમે જેટલા બેઠા છે એમાં ચાલુ કરાવી છે અને પછી યજમાનોને અમે બોલાવી લઈશું, બરોબર? ચાલો, જેટલા બેઠા છે એ ભગવાનનું સ્મરણ કરી અને આહુતિ આપજો. ઓમ નમો ભગવતે વાસુદેવાય સ્વાહા. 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 બોલીએ ભાગવત ભગવાન ભગવાન કી જય. જો બધે આહુતિ આપી દીધી તો યજમાનો આવી જાવ ઝડપથી, એટલે આપણું કાર્ય બધા યજમાનો સૌ સૌને સ્થાને ઝડપથી. ફળનું નામ આવે ઈ જવતલ તો સાથે, જી ફળનું નામ આવે ઈ ઘીમાં બોરી લેવાનું, બાકી જવતલ વાળા સાથે જવતલ હોમવાના જ. ચાલો, બાકી જે બાકીના યજમાનો જવતલ હોમશે. એક ભાઈના હાથમાં જેના હાથમાં ફળ છે એ પેલા શેરડીનો પકડી રાખે, ઘીમાં બોળી શેરડીને પકડી રાખજો. ઓમ મિમં દેવા સબદ્દગો શોભત્વમ માતે ક્ષત્રાય માતે જ્યેષ્ઠ્યાય માતે જાનરાજ્ય ઇન્દ્ર સેન્દ્રિયાય મમ મુખ્ય પુત્ર મમ મુખ્ય પુત્ર મમ સેવે સે ગોમરા સોમ સમાગમ બ્રાહ્મણ નાગરો ઓમ સોમાય નમઃ સ્વાહા. બસ, શેરડી હોમી દીધી. હવે સોપારી રાખો હાથમાં, સોપારીને ઉમા બાબા ઉમા રાખો, સૂચીમાં ચમચીમાં ઘી વાળો સરવો પકડી. ચલો પકડી રાખો. આ ભગવાન ભૌમ એટલે કે મંગળને સોપારી પ્રિય. ઓમ અગ્નિ મૂર્ધા દિવાહ કુકુત્પતિ પૃથિવ્યાયમ મા બાગુરેતા ગુસજિન્વતિ ઓમ ભર્વસ્વ ભૌમાય નમઃ સ્વાહા. ચાલો હવે મોસંબી નો કટકો લઈ લ્યો. એને ઘીના સરવામાં પકડાય તો એમાં રાખજો, ઘીના સરવામાં જ, ચમચીમાં જ. ઓમ ઉદ્વિદે શાકને પ્રતિજાગૃહિતો મિષ્ટાપુર્તે સગુ સર્જિતામયં ચ અસ્મિ સજદર્શિ વિશ્વદેવા યજમાન સિદ્ધ મુર્વસ્વ બુદ્ધાય નમઃ સ્વાહા. હવે ગુરુ માટે જો તમારી પાસે લીંબુ છે બધે પાસે, ચલો. ઓમ બૃહસ્પતિ અતિદર્યો રેહાતિ બૃહસ્પતય નમઃ સ્વાહા. હવે બીજો રૂ લઈ લો, ભગવાન શુક્ર માટે બીજો રૂ. હાથમાં કટકો રાખો, હાલશે ઘીવારો કરીને, હાથમાં કટકો રાખો હાથમાં. ઓમ અન્નાદ પરિશ્રુતોર્ષમ બ્રહ્મણા વિશ્રંભયા સોમમ પ્રજાપતિ રીતેન સત્યમિન્દ્રમ વિપાન ગુશુક્રમંદસેન્દ્ર સેમે મૃદુમરુમ ભ્રુવસ્વ શુક્રાય નમઃ સ્વાહા. હવે શનિ માટે પબડી દઈ દો ને, કઈ અહીંયાથી આમાં તૈયાર રાખેલી છે જો. આરી આરી આર્યો વાટકો. ચલો હવે શનિ મહારાજ માટે મહારાજ તમને પબડી આપે છે અને કમળ કાકડી કહેવાય, કમળમાંથી આની ઉત્પત્તિ થાય છે પબડીની. ઓમ સન્નો દેવીરવિષ્ટયાપો ભવન્તુ પીતયે સંજોરવિસ્રવન્તુ નઃ. ઓમ શનિશ્ચરાય નમઃ સ્વાહા. ચાલો હવે રાહુ ભગવાનને આહુતિ ઘીની આહુતિ ભરી રાખજો. ઓમ કયા નિશ્ચિદ્રા ભૂદૂતિ સદાવ્રત સગયા કયા શિષ્ટવ્રત ઓમ ભૂર્ભસ્વરાહવે નમઃ સ્વાહા. હવે કેતુ મહારાજ માટે દાડમ રાખેલું છે, દાડમ છે તમારા પાસે, દાડમને હાથમાં લઈ લ્યો. ઓમ કેતુમ કૃણવન્ન કેતવે પેસો મરજાપિ સમુગત ભીરજાયતમ ભૂર્ભસ્વ કેતવે નમઃ સ્વાહા. બસ બાકીના જે ફળવાળી થાળી છે એ મહારાજને દઈ દો પાછી. મહારાજને ફળની થાળી આખી આપી દો પાછી. એ બલિદાનમાં આવશે બધું. ચાલો હવે પાણીની ચમચી ભરી જાઓ. જેના પાસે કળશ છે એ પાણીની ચમચી ભરી રાખે. બોલજો બધા, બોલવાનું બધાએ બોલજો. મમ ગૃહે ગૃહે ભૂત ભૂત પ્રેત વાયુ સૂર્ય વાયુ સૂર્યેભ્યઃ સ્વાહા ઓમ અગ્નિ વાયુ સૂર્યેભ્યઃ સ્વાહા ઓમ અગ્નિ વાયુ સૂર્યેભ્યઃ સ્વાહા ઓમ હ્રીમ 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 અગ્નિ વાયુ સૂર્યેભ્યઃ સ્વાહા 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 ઓમ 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 હ્રીમ અગ્નિ વાયુ સૂર્યેભ્યઃ. સ્વાહા. ચાલો પાણીની ચમચી પકડી જાઓ. કર્મણા સાંગતા સંસિદ્ધ્યર્થમ ગણેશાદિ સકલાવાય સંપિત દેવતાનામ ઉત્તર પૂજનમ ચ અહમ કરયિષ્યે. પાણી ખાલી કરી નાખો. સવારના જેવી રીતે આપણે બધા દેવી દેવતાનું પૂજન કર્યું એવી જ રીતના જ્યારે આપણું કર્મ સમાપ્તિ તરફ જતું હોય ને ત્યારે વળી પાછા બધા દેવતાઓને યાદ કરવા પડે. બે હાથ જોડી ગણપતિ મહારાજને નમસ્કાર કરજો. ગંગ ગણપતયે નમઃ. ઉત્તર પૂજનાર્થે નમસ્કારાન સમર્પયામિ. તમારા કુળદેવીને નમસ્કાર કરજો. ઓમ ચામુંડા દેવીએ નમઃ. ઉત્તર પૂજનાર્થે નમસ્કારાન સમર્પયામિ. આપણા કર્મના પ્રધાન ભગવાન લક્ષ્મી અને નારાયણને નમસ્કાર કરી જાજો. લક્ષ્મી નારાયણાય નમઃ કરોમિ. ભગવાન સૂર્યાદિ નવગ્રહ મંડળ દેવતાને નમસ્કાર કરી જાઓ. સૂર્યાદિ નવગ્રહ મંડળ દેવતાએ નમઃ. પ્રાર્થના પૂર્વક નમસ્કાર સમર્પયામિ. પછી ભગવાન મહારુદ્રને નમસ્કાર કરી જાજો. ઓમ ઉત્તર પૂજનાર્થે શ્રી મહારુદ્રાય નમઃ. નમસ્કારાન સમર્પયામિ. ભગવાન બ્રહ્માજીને નમસ્કાર કરી જાઓ. ચતુર્મુખ બ્રહ્મણે નમઃ. ઉત્તર પૂજનાર્થે નમસ્કારાન સમર્પયામિ. અગ્નિદેવને નમસ્કાર કરી જાઓ. હવે અગ્નિ બદલી જાય. મૃડાગ્નય નમઃ. ઉત્તર પૂજનાર્થે નમસ્કારાન સમર્પયામિ. ચલો હવે જવતલની થાળી બધી ભેગી કરી લો મહારાજ. મંદિર સુધી વાજતે ગાજતે લઈ જાય, પછી બીજા જજમાન પાછા હારે વરી આવે. કાકા ઈંડાનું સિમેન્ટ ને રેતી ને તૈયાર કરાવો જરાક, વાજતે ગાજતે થાળીમાં ઈંડું મંદિર હલો ચાલો મહારાજે જેવી રીતના સૂચના આપી એવી રીતના આપણે થોડુંક કર્મ કરી અને હમણાં અહીંયાથી વાજતે ગાજતે આપણે ઈંડું લઈ અને મંદિર ઉપર આપણે ચડાવવાનું છે, બરાબર? એટલે થોડુંક કર્મ આપણે 2 મિનિટ કરી લઈ, થોડુંક બાકી છે આપણું કામ એ બતાવી લઈ, પછી શ્રીફળ આ હોમ્યા પહેલા આપણે ઈંડાને સ્થાપિત કરી આપીએ, બરાબર? અને જવતલ આપણે આવી રીતે બે હાથે ખોબાથી હોમવાના, હાથ કુંડની અંદર કોઈ ખંખેરવાના નહીં. જે બાજુમાં પાણીમાં આપણે જેમાં ટીપું મૂકતા હતા ઘીનું, ઈ વાટકીની અંદર આવી રીતે કુંડની અંદર કોઈ પણ હાથ ચાટકવાના નહીં, બરાબર? હાલો ભાઈ. અને સ્વિષ્ટકૃત હોમ કહેવાય. એ એક જ વ્યક્તિ આપશે, જે પ્રધાન જે આગળ બેઠો છે ઘી હોમતા હતા ને જે ભાઈ, એ ભાઈને જ આહુતિ આપવાની છે, બરાબર? ઓમ અગ્નયે સ્વિષ્ટકૃતાય નમઃ. વધેલું વાટકીની અંદર ઝાટકી નાખો. ઇદમ અગ્નયે સ્વિષ્ટકૃતાય નમઃ. ચાલો હવે ઘીથી આહુતિ આપવાની છે, એકલા ભાઈએ ઘીથી આહુતિ આપવાની છે. સ્વાહા ત્યારે અગ્નિમાં વર્તે ફેરે વાટકીની અંદર ટીપું કાઢવાનું, બરાબર? ઓમ બહુ સ્વાહા ઇદમ અગ્નયે નમઃ. નમઃ કઈ એટલે ઝડપથી આહુતિ, સ્વાહા એટલે આમ. સ્વાહા નમઃ, સ્વાહા નમઃ, બરાબર? ઓમ ભુવઃ સ્વાહા ઇદમ વાયવે નમઃ. ઓમ સ્વઃ સ્વાહા ઇદમ સૂર્યાય નમઃ. ઓમ અગ્નિવરુણાભ્યામ સ્વાહા ઇદમ અગ્નિવરુણાભ્યામ નમઃ. પુનઃ અગ્નિવરુણાભ્યામ સ્વાહા ઇદમ અગ્નિવરુણાભ્યામ નમઃ. ઇદમ અગ્ને અયસે સ્વાહા ઇદમ અગ્નાયસે નમઃ. ઘીનો સર્વો પકડી રાખજો. ઓમ ઇદમ વરુણાય સવિત્રે વિષ્ણવે વિશ્વેભ્યો દેવેભ્યો મરુજે સ્વર્ગે વ્યસ્ત સ્વાહા ઇદમ તે તેભ્યો નમઃ. ઓમ વરુણ્યાદિત્યાદિતય ચ સ્વાહા ઇદમ વરુણાદિત્યાદિતય નમઃ. ઓમ પ્રજાપતયે સ્વાહા ઇદમ પ્રજાપતયે સ્વાહા ઇદમ પ્રજાપતયે નમઃ. બસ, પ્રજાપતિ થી આહુતિ ચાલુ થાય અને પ્રજાપતિ થી પૂર્ણ થાય. ચલો મામા બલિદાન મધ્યમાં. ચલો હવે મહારાજ દસે દિશાઓના બલિદાન યાગને ગોઠવશે. ઇન્દ્રાદિ દસ દિક્પાલ દેવતાઓને આપણે અનિલભાઈ સાથે આવી આરે આરે વળના પાંદ આવી ગયા છે, રાખી દો, રાખી દો. આરે પાંદ, વળના પાંદ આવી ગયા છે. હાલો એક એક પાંદ ગોઠવીને ઝપાટે ઉપર અહીંયા જ કરી લો ને, તૈયાર મુકતા આવે. હાલો લઈ જાઓ, ભલે સાથે લઈ જાઓ. ચલો પાણીની ચમચી પકડી જાજો ભાઈઓ, જેમના પાસે લોટો છે એ પાણીની ચમચી ભરી જાય. કર્મણા સાંગતા સંસિદ્ધ્યર્થમ ઇન્દ્રાદિ દસ દિક્પાલ દેવતાનામ એક તંત્રેણ બલિદાનમ તથા ચ સ્થાપિત દેવતાનામ એક તંત્રેણ બલિદાન કર્મ ચ અહમ કરયિષ્યે. પાણી ખાલી કરી નાખો નીચે. બાપવા માટે ઠોઠા આપ્યા હતા, કેમ થી આવી ગયા? ઠોઠા બાપવા આપ્યા હતા ના, ઝડપ કરો ભાઈ, થઈ ગયા હોય તો લઈ આવો. એલા ઓ મહારાજે ધાન્ય આપ્યા હતા ને બાફવા માટે, બધા ચોખા અને ઘઉં ને બધું હતું, ભેગું કરીને આપ્યું હતું, લઈ આવો ઝડપથી. ચલો હવે આપણે તો સૌથી પ્રથમ ઈંડાની વિધિ કરાવી દઈએ, બરાબર? ત્યાં સુધી આવી જાય એટલે પાછળ આ કર્મ આપણે લઈ લેશે. ચલો હવે કોના હાથે કરાવવાનું મહારાજ કહી દેજો જરીક. ભગત ઈંડાનું કોના હાથે કરાવવાનું તમે જ કરો છો? ભલે હાલે રણછોડ ભગત. અને યજમાનોને પણ પાણી પીરાવો એટલે પછી આપણે પૂર્ણાહુતિ કર્મ કરશી. ખાલી ભગત ભાઈ ભાઈ ભગતને પૂજન કરાવી દો પૂર્ણાહુતિનું. નારિયેલ આયરું મહારાજ તમારા પગ કને. જે પાણી પીવું હોય જે લોકોને પાણી પી લ્યો, પછી ઊભા થઈ જવાનું છે. બીજા બે કુંડ વાળાને ઊભા થઈ અહીંયા કને આવી જવાનું, તમારે પણ ઊભા થઈ જવાનું છે. એટલે આમ ચંદ્રાકારમાં આમ ગોઠવાઈ જવાનું છે આખું. ચલો, બે કુંડના બાકી જે ભાઈઓ બહેનો જે બેઠા છો તમે બે જણા બાજુ ઊભા થઈ જાજો. અને ભગત આમ સીધું જ પકડજો એને. એનું જે ચોટી છે ને એ મારા બાજુ જ રાખજો. આમ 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 ફેરવી નાખો શ્રીફળ. બસ ઊભા થઈ જાઓ, આરામથી શ્રીફળને પકડજો. બરોબર, આપણાને હોમમાં હજી વાર લાગશે, તમે આરામથી શ્રીફળને પકડીને રાખજો. આમ આખા આમ જો ચંદ્રકારમાં આમ ગોઠવાઈ જાવ, આમ ફરતે. પૂર્ણાહુતિ ગંધાક્ષત પુષ્પૈઃ સંપૂજ્ય. મહારાજ તમારા હાથે મૂકી જાઓ. ગંધાક્ષત પુષ્પૈઃ સંપૂજ્ય. બસ, બાકી બધા હાથ અડાડી રાખો. અને અહીંયા પૂર્ણાહુતિ થાય છે તો ખરી રીતે પૂર્ણાહુતિનો નિયમ છે, અહીંયા કને ગ્રામજનો પણ જે પણ કોઈ બેઠા હોય ને જો ત્યારે ઊભું થવું પડે. અમુક અમુક જગ્યા ઉપર જ્યારે રાજાની સભાની અંદર બેઠા હોય ત્યારે રાજા જ્યારે સભાની અંદર આવે ત્યારે જેટલા પણ એના જે સભાજનો હોય ને એ બધા ઊભા થઈને એમનું સ્વાગત કરે. વક્તા આવે ત્યારે પણ ઊભા થવું પડે. અને અહીંયા કને પૂર્ણાહુતિ થાય છે તો તમારે સાથે પણ બધે ઊભું રહી અને આમાં લાભ લેવાનો છે. બાપુ તમે આગળ આવતા રહેજો. નામ શું? શ્યામગર બાપુ, તમે પણ અહીંયા આવી જજો, લાભ લેજો. તમે ક્યાંથી? ભગત પાસે જ ઉભા રખાવી દેવા બાપુને. રણછોડ બાઈક ને જ ઉભા રખાવી દે બાપુને. બેનો તમે ભાઈઓને પાછળ આવી જાજો. ઓમ ह्रीं ऋषिरुवाचः ॐ शक्रादय सुरगणा निहते दिवीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां दृष्टो प्रणति नम्र शिरोधरां सा वाग्भिः प्रहर्ष पुलकोद्गम चारु देहा देव्याय या तदमिदं जगदात्मशक्त्या निशेष देवगण शक्ति समूह मूर्त्या तामम्बिकां किल देव महर्षि पूज्यां भक्त्या नतास्म विदधातु शुभानि नाशाय चाशुपपयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मी पापात्मनां कृतधियां जगेषु बुद्धि श्रद्धा सतां कुलजनं प्रभवस्य लज्जा त्वां त्वां नतास्म परिपालय देवि विश्वम् किं वर्णयाम तव रूपमचिन्त्य मे तत् किं चातिवीर्यमसुरक्षयकारि भूरि किञ्च हवेषु जरितानि तवाद्भुतानि सर्वेषु देव सुरदेव गणाधिकेशो हेतु समस्त जगतां त्रिगुणापिदोषैर्नगनायसे हरिहरादिभिरप्यपारा सर्वाश्रया किलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्वमादया यस्या समस्त सुरता समुदीरणेन तृप्तिं प्रयान्तु सकलेषु मखेषु देवी स्वाहा शिवै पितृगणश्च तृप्तिहेतु रुज्जायसे त्वमत एव जनैस्वदा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वयिमभ्यस्यसे सुनियतेन्द्रिय तत्त्वसारैर्मोक्षार्थिभिः मुनिभिरस्त समस्तदोषैर्विद्यासि सा भगवती परमायि देवी सप्तात्मिका सुविलरजसजुतं निधानमुदगे तव पाठवतां च साम्नां देवी त्रयी भगवती बहुभावनाय वार्ता च सर्वजगतां परमाद्रियान्द्रे वेदासि देवी विदिताखिल शास्त्रसारा दुर्गासि दुर्गा भवसागर नौरसंगा श्रीकैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा सत्समारममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तम कान्तिकान्ता अत्यद्भुतं प्रहतमातरु सा तदापि वाक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटे करालमुद्यत्य सांसदृश्यति यन्न सजिया प्राणान् मुमोच मयि सत्सदतीव चेत्रं कैजीव्यते हि कुपितान्तकदर्शनेन देवे त्रयी भगवती भवभावनाय वारतासि सर्वजगतां परमान्द्रिहन्त्री विघ्नातमेतदधुनैव यदस्तमेतन्नेतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदे सुधनानि तेषां तेषां यशांसि न जसीदति धर्मवर्गा धन्यास्त एव निभृतात्मज भृत्यद्वारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्माणि देवि सकलानि सदैव कर्माण्यत्राधृतं प्रतिदिनं सुकृति करोति स्वर्गा प्रयाति च ततो भवति प्रसादा लोकत्रये। सर्वेऽपि फलदाननुदेवितेन दुर्गे स्मृता हरसिभि तिमसि सजन्तो स्वस्ते स्मृता मतिमति वशुभां दधांसि। दारिद्र्य दुःख भयहारिणि का त्वदन्या सर्वो प्रकार करणाय सदार्घचेत्ता देविर्हते जगदुपैति सुखं तथैति कुर्वन्तु नाय नरकाय चिराय पापां। संग्राम मृत्युमधिगम्य दिवं प्रयान्तो मत्वेति नूनमहितान् विद्यांसि देवे। दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरा नरिषु यत्प्रहणोऽसि शस्त्र। लोकान् प्रयान्तु रिपवोऽपि शस्त्रभूता मते भवति तेषु तेषु साध्वे। खड्ग प्रभानि करविस्फुरणै ततोऽग्रे शूलाग्रकान्ति निहवे न दृशासुराणाम्। यन्नागता विलयमंसुमदिन्दुखण्डा योग्याननं तव विलोकयतां तदेतत्। दूरवृत्त वृत्त समनं तव देवि शीलं रूपं च तथैव चिन्तवन्यै। वीर्यच्च हृन्तरुतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वदेतम्। केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र। ते कृपा समरनिष्ठुरता च द्रष्टा त्वयेव देव वरदे भुवनत्रयेऽपि। त्रैलोक्यमे तदखिलं रिपुनाशनेन प्राप्तं त्वया समुरमुरधनि तेऽपि हत्वा नीता दिवं रिपुगणाभयमप्यपास्तमस्माकमुन्दसुरारिभवं नमस्ते। शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन पाहि चापध्याने स्वनेन च प्राच्यां रक्ष च चण्डिके रक्ष दक्षिणे ब्राह्मणेनाथ शूलश्च उत्तरस्यां तथेश्वरे। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चार्त्यार्थ घोराणि तैरक्ष्मांसां तथा भुवाम्। खड्गशूलगदादेने यानि चास्त्राणि त्र्यम्बिके करपल्लव सङ्गिने तैरस्मान् रक्ष सर्वदा। ऋषिरुवाच एवं स्तुता सुरै देवे कुसुमे नन्दनोद्भवै अर्चिता जगदां धात्री तथा गन्धानुलेपनै। भक्त्या समस्तै त्रिदशैर्दिव्यै धूपैस्तु धूपिता प्राहा प्रसाद समुखी समस्तान् प्रणतान् सुरान् देवोवाच। त्रिदशा सर्वे यदस्मत्तोऽभिवंशिता। देवाऊचु व्रीयुं भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुरा। यदि चापि वरो देयसतयास्माकं महेश्वरे संस्मृता संस्मृता त्वं नो हिंसेथा परमापद। यस्य मर्त्या सबरैर्विश्वं सत्यममलानने तस्य विद्यर्विभरे धनदारादिसम्पदाम्। हृदयेऽस्मन् प्रसन्ना त्वं भवेथा सर्वदाम्बिके। ॐ ऋषिरुवाच। इति प्रसादिता देव्यै जगतोर्थे तथात्मना त्यक्त्वा भद्रकाले प्रभुवान्तहितानुपा। नित्यों देवी देव शरीरेभ्यो जगत्त्रय हितेश्वरी पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् वदाय दुष्टदैष्टानां तथा शुम्भनिशुम्भयो रक्षणाय च लोकानां देवानां प्रकारिणे। तच्छृणुष्व ॐ मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ। ॐ पूर्णादरभिपरापतसु पूर्ण पुनरापत वसने विकरेण वः एकमोर्जग्गो स्वाहा। मुकी दो जल्दी मुकी दो श्री स्वाहा। वसुधारा। ॐ वसोः पवित्रमसि सतधारं मा वसोः पवित्रमसि सतधारं मा वसोः देवस्वा सविता वसोः पुनातु सवित्रेण सुप्वा कामधुक्साः। आरती दी देजो। ईशान कोणे रुद्रकलशो परित्यागः। પરિત્યાગ સરવો લઈ લ્યો, એને કલશ ઉપર ખાલી અડાડી દો. સરવો લઈ લો ખાલી. त्रायुखं जमदग्नेः कस्य त्रायुखं च देवे कुत्रायुखं तन्नोऽस्तु त्रायुखं। ચલો ભસ્મનું તિલક કર્યા પછી હવે દેવતાઓની આપણે આરતી કરવાની છે. રત્ન જ્વાલા માલિની. ચલો, દેવતાઓની આપણે આરતી કરવાની છે, બરોબર? અગરબત્તી કરી લ્યો, એક એક નહીં થાય. અગરબત્તી બે ચાર પ્રગટાવી લ્યો ને, થઈ જશે. લેતા આવો, જેટલી થાય એટલી દેતા આવો, દેતા આવો. પોતાની જગ્યા ઉપર જ ઉપજો. આપણે ભગવાનની આરતી ઉતારવાની છે, એટલે જેમ ઊભા હતા એમને એમ જ ઊભા રહેજો. જેવી રીતના ઊભા હતા એમ જ ઊભા રહેજો. આપણે ભગવાનની એકી સાથે બધાએ આરતી ઉતારવાની છે, બરોબર? તમે બેટા આમ આવતો રહો, છોકરીઓ. દીકરી આ બાજુ આવી આવો, બરાબર આમ આવી આવો. ભગવાનને સામે આમ દ્રષ્ટિ રાખી યજ્ઞનારાયણની બધીની આપણે આરતી ઉતારવાની છે, બરાબર? ઢોલવાળા ભાઈ અહીંયા હાજર હોય તો સાથે જરીક આરતીમાં રહેજો. ગુરુ છે તે શ્યામગરભાઈ, બહુ ઢોલના કલાકાર. શ્યામગરભાઈ, થોડોક લાભ આપો. ઓમ રીમિતિ બ્રજવાલ્ય નમૈતિ સંપૂજ્ય જ્વાલામાલિન્યે નમઃ ગંધાક્ષતપુષ્પૈઃ સંપૂજ્ય. કે ખમ્મા ખમ્મા હો મારી અંબા, જગદંબા માડી પ્રેમે ઉતારો તારી આરતી રે. ખમ્મા ખમ્મા જગદંબે માત મારી, હું તો પ્રેમે ઉતારું તારી આરતી રે. દરિયા દિલને માડે તારો મહિમાય પરમ પાર છે. દરિયા દિલને માડે તારો મહિમા અપરમ પાર છે. તારો પાલવ પકડે નો પલમાં બેડો પાર છે. તારો પાલવ પકડે એનો પલમાં બેડો પાર છે. તારા તારા ચરણો નો હું તો દાસ છો માડી, હું તો પ્રેમે ઉતારું તારી આરતી રે. તારા હે તારા ચરણો હું તો દાસ માડી, હું તો પ્રેમે ઉતારું તારી આરતી રે. નિર્ધન ને તમે વૈભવ દેતા દેતા સુખ સંસાર રે. નિર્ધન ને તમે વૈભવ દેતા દેતા કું સંસાર રે. વંશ તણે તમે વેલ વધારો પુત્ર ને પરિવાર રે. વંશ તણે તમે વેલ વધારો પુત્ર ને પરિવાર રે. ભક્તો ને પાકો છે વિશ્વાસ હો માડી, હું તો પ્રેમે ઉતારું તારી આરતી રે. ખમ્મા ખમાઓ મોરી માત માડી, હું તો પ્રેમે ઉતારું તારી આરતી રે. ખમ્મા ખમ્મા હો ચામુંડ માત હો માડી, હું તો પ્રેમે ઉતારું તારી આરતી રે. ખમ્મા ખમ્મા હો મોરી માત માડી, હું તો પ્રેમે ઉતારું તારી આરતી રે. માત પિતા તુમ મેરે શરણ રહું મેં કિસકી પ્રભુ, શરણ રહું મેં કિસકી. તુમ બિના ઓર ન દૂજા, પ્રભુ બિના ઓર ન દૂજા, આશ કરું મેં કિસકી. ઓમ જય જગદીશ હરે, ઓમ જય જગદીશ હરે, પ્રભુ જય જગદીશ હરે. ભક્ત જનો કે સંકટ, દાસ જનો કે સંકટ ક્ષણ में દૂર કરે. ઓમ જય જગદીશ હરે. સ્વામી જો ધ્યાવે ફલ પાવે, દુઃખ વિનસે મન કા. સ્વામી દુઃખ વિનસે મન કા, સુખ સંપત્તિ ઘર આવે. સુખ સંપત્તિ ઘર આવે, કષ્ટ મિટે તન કા. ઓમ જય જગદીશ હરે, સ્વામી. જય જગદીશ હરે. એ તામ તામ લુપ ચુપ લુપ ચુપ તાલમ વાદયતે, શિવતાલમ વાદયતે, અંગુષ્ઠ્યાંગુલિનાદમ, અંગુષ્ઠ્યાંગુલિનાદમ લાસ્યકૃતમ કુરુતે. ઓમ હર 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 મહાદેવ, ઓમ હર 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 મહાદેવ. જય ગંગાધર હર શિવ, જય ગિરિજાધીશ સ્વામી, જય ગિરિજાધીશ. ત્વં માં પાલય નિત્યં, ત્વં માં પાલય નિત્યં, કૃપયા જગદીશ. ઓમ હર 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 મહાદેવ. કર્પૂર ગૌરમ કરુણાવતારમ, સંસાર સારમ ભુજગેન્દ્રહારમ, સદા વસંતમ હૃદયારવિંદે ભવમ ભવાની સહિતમ નમામિ. મંગલમ ભગવાન વિષ્ણુ, મંગલમ ગરુડાધ્વજ, મંગલમ પુંડરીકાક્ષ, મંગલાય તનો હરિરજિર, મંગલાય તનો હરિ વલ સર્વ મંગલ મંગલ્યે શિવે સર્વર્થ સાધિકે, શરણ્યે ત્રંબકે ગૌરી, નારાયણી નમોસ્તુ રે નારાયણી નમોસ્તુ રે મારી નારાયણી નમોસ્તુ તે. હે બાલ રવિદ્યુતે બિંદુ કિરીટમ, તુંગ કુચામ નયનાત્રયયુક્તામ, સ્મેરમુખીમ વરદામ કુશકાસામ, ભીતિકરામ પ્રભજે ભુવનેશીમ, ભીતિકરામ પ્રભજે ભુવનેશીમ. રિદ્ધિ દે સિદ્ધિ દે અષ્ટનવ નિધિ દે, વંશ મે વૃદ્ધિ દે બાણ જાણી મા બાણ જાણી, હૃદય મે જ્ઞાન દે, ચિત્ત મે ધ્યાન દે, અભય વરદાન દે શંભુરાની મા. દુઃખ કો દૂર કર, સુખ ભરપૂર કર, આશા સંપૂર્ણ કર દાસ જાણી મા. સજ્જન સોહિત દે, કુટુંબ સોવૃત દે, જગત માજિત દે મા ભવાની રે, મા જગત માજિત દે મા ભવાની. હે સર્વ મંગલ મંગલ્યે શિવે સર્વાર્થ સાધિકે, શરણ્યે ત્રંબકે ગૌરી, નારાયણી નમો સુતે રે નારાયણી નમો સુતે. બોલીએ ચામુંડા માત કે, ભાગવત ભગવાન કી જય, કૃષ્ણ કનૈયા લાલ કી જય. બાકીના બધા બેસી જાઓ આરામથી. બધા બહેનો ભાઈઓ તમે સાઈડમાં આવી જાઓ, બેસી જાઓ. બાકીના બધા બેસી જાઓ. એ મહારાજ પોતે પૂછી લે, બાકી બધા બેસી જાઓ. પિતૃ તો આવે. બધાએ મુખાવલોકન સેવેદાન નૈવેદ્ય માટે પડે આગળ થાય. ચલો હવે થઈ ગયું. એટલે હવે જો આ કર્મ કર્યું તો કર્મ નિમિત્તે તમને શ્રેયોદાન આપવામાં આવે. એટલે કે પેલાના જ્યારે જમાના સતયુગની અંદર યજ્ઞ થતા ને ત્યારે અંદરથી દેવતા પ્રગટ થતા, પોતે દેવતા પ્રસાદ લઈને હાથમાં દેવા આવતા યજમાનને, બરાબર? એ સતયુગ હતો, આ કલયુગ છે. તો કલયુગની અંદર આપણા ઋષિ મુનિએ એવું ગોઠવણી કરીને રાખી કે કલયુગમાં તમે જે પણ કર્મ કરો છો એનું ફળ તમને આપવામાં આવે. એટલે કે જે આપણે ઋતુ પ્રમાણે જે ફળ મળતા હોય એને અભિમંત્રિત કરી અને પછી તમને આપવામાં આવે, એટલે કર્મનું ફળ તમને ત્યારે પ્રાપ્ત થાય. તો એક જણો ભાઈ પાણીની ચમચી પકડી રાખો. તમે ભેગા કર્યા હતા ને. ઓમ કર્મણા સંગદા સંસિદ્ધ્યર્થમ મયા ભવન્નિયોગેન કૃતસ્ય કર્મણઃ નારાયણ યજ્ઞ કર્માંગી ભૂતાંગે સર્વે ઉત્પન્નમ શ્રેયમ તત્તુભ્યમ તેન શ્રેયસ્વ ભવામિ ઇતિ પ્રતિવચનમ. પાણી નીચે ખાલી કરી નાખો. ચલો હવે અહીંયા કને જો જરીક વાર, થોડીક જ વારની વિધિ છે. આપણે અહીંયા દેવતાઓનું સવારના જેવી રીતના આહ્વાન કર્યું, હવે અહીંયા કને વરી પાછું એમનું હવે વિસર્જન કરવાનું, કારણ કે જો રાખીને આપણે તો રોજ પછી દેવતાઓનું પૂજન આપણે આવી રીતના જ કરવું પડે. મામા અભિષેક કરી જાઓ બધે માથે પેલા રુદ્ર કળશથી. ઓમ દ્યૌઃ શાંતિરંતરિક્ષગો શાંતિઃ પૃથિવી શાંતિરાપઃ શાંતિરોગતયઃ શાંતિઃ વનસ્પતયઃ શાંતિર્વિશ્વે દેવાઃ શાંતિર્બ્રહ્મ શાંતિ સર્વગો શાંતિઃ શાંતિરેવ શાંતિઃ સામા શાંતિરેધિ. ઓમ સર્વે ભવન્તુ સુખિનઃ સર્વે સંતુ નિરામયા સર્વે ભદ્રાણિ પશ્યન્તિ મા કશ્ચિદ દુઃખમાપ્નુયાત. ચાલો હવે એક એના હાથમાં ચોખા દીધો ખાલી, ભાઈના ચોખા દીધો હાથમાં. દેવતાઓનું વિસર્જન કરી જાઓ. ચોખા છાંટો, આવી રીતે છાંટો. ગચ્છ ગચ્છ સુરશ્રેષ્ઠ સ્વસ્થાને પરમેશ્વર યત્ર બ્રહ્મા દેવ દેવ તત્ર ગચ્છ હુતાસન યાંતુ દેવગણા સર્વે સ્વશક્ત્યા પૂજિતા મયા ઇષ્ટગામા પ્રસિદ્ધ્યર્થમ. પુનરા કુંડ ઉપર પણ છાંટી જાજો, બે કુંડ ઉપર. પુનરાગમનાય ચ. હે દેવતાઓ, વરી પાછું અમારા ગામની અંદર જ્યારે શુભ કર્મ અમે કરશી ત્યારે વરી પાછા તમને બધાને બોલાવશી. પાણીની ચમચી પકડી જાઓ તમે એકલા રણછોડભાઈ. ઓમ કર્મમયા કૃતેસ્મિન તત્કાલહીનમ ભક્તિહીનમ શ્રદ્ધાહીનમ ચ ભવતામ બ્રાહ્મણાના વચનાત શ્રી દશાંશ નારાયણ યજ્ઞ કર્મ સર્વે કર્મ તેન કર્માતિષુ દેવતા ભગવાન શ્રી લક્ષ્મી નારાયણ પ્રિયંતા નમઃ. ફરી પાછું ત્રણ વખત પાણી મૂકજો. ઓમ વિષ્ણવે નમઃ, ઓમ વિષ્ણવે નમઃ, ઓમ વિષ્ણવે નમઃ. વિષ્ણુ પ્રસાદાત સર્વે કર્મ પરિપૂર્ણતામ અસ્તુ પરિપૂર્ણ. બોલીએ ગજાનન ગણપતિ મહારાજ કી જય, ચામુંડા માત કી જય, લક્ષ્મી નારાયણ ભગવાન કી જય, ઓમ ચંદ્રમૌલેશ્વર મહાદેવ કી જય, મેઘણ વીર દાદાની જય. ઓમ નમઃ પાર્વતી પદય હાર હાર મહાદેવ. જેટલા યજમાનો પૂજનમાં બેઠા હતા તેઓ બધા.